新竹縣新埔鎮有歷史當久个文化內涵摎建築，大家好食个粄條、柿餅這兜美食還較餳人。這幾年新埔鎮開始停動起來，在地有一個新力量開始發展咧。後生人攏到這個淳樸个客家小鎮創業，一步一步完成夢想。創業路項結合客庄特色，像係同柿餅拿來做點心，也係同餐點風格補擺結合客家元素，希望拿出平凡又新式个客家味。來看記者許麗玲、周建輝个報導。鼻起來香香香个麭，就在溫馨又恬靜个麵包店裡肚，等等會有人同佢買轉去食。這隻鼻起來恁香个麵包基地，係後生兩姊妹个夢想基地。 哦，我今天是從竹北來，然後我很少來到新埔這個地方，然後就是我對這邊的印象就是比較老舊，然後對，然後就是剛剛就是路邊經過看到這間店，然後覺得很特別，跟這裡的風格差很多。 之前沒有這個例子，沒有一間不是傳統麵包店的店開在新埔，所以一開始當然吸引了很多人來。那通常評價聲是一半一半，有一半會覺得哇很好啊，在這邊開一個新的氣象、新的店，這樣是鼓勵的心態。然後另外一半的人會吃了以後會嫌貴。 對做麵包同甜點當有興趣个張香成，為著愛研究手藝，大學期間就決定無讀了，去到日本大阪製菓學校半工半讀。雖然有機會同日本食頭路，毋過因為屋下人个關係，佢就決定愛轉臺灣。 這係𠊎屋下那邊的柿餅，這係豆腐柿。它每次產季前就會比較少，所以要先跟老闆一次訂個10盒、20盒，然後再冰起來。那豆腐柿的話，就是會比較Q，水分比較多，比一般的柿餅吃起來會Q彈一點。 佢係新埔漢坑人，一心想愛同對家鄉个感情加入到甜點裡肚。張香成發現，漢坑个柿餅經過久降風吹，又香又Q，同雞卵糕个口味當夾，故所佢就想愛同兩個融合起來。 會先有一個想要試的心情，然後試完以後覺得，欸，好像也不錯，所以對新埔會增加一個好感度，所以他們也願意在柿餅季的時候來新埔走走。這是我覺得我能夠為新埔帶來的價值，就是多創造一些大家對我家鄉的興趣。 新埔它是不是真的到完全偏鄉啊，它其實要進都會區，其實也是方便的啊。可是它其實又保有它蠻有農村特色的一個部分，所以我覺得這個是它對年輕人來講還蠻有吸引力的地方，這樣。 想愛在家鄉開一間麵包店，先前佢同屋下人溝通了當久。張香成當有自家想法，面對世代之間觀念有爭差，佢同厥老妹一步一步个證明。 可能剛開門的時候，因為大家都是我們周遭真的沒有東西，所以覺得想說會很好奇我們怎麼樣，或是說會看看到底什麼時候會被人家發現，因為我們剛好在新埔一個小角落，就是一個新開發地。 像我當初想說我要開一間可以內用的咖啡廳麵包，主要賣麵包，但可以內用。那我父親聽到以後就會覺得說，你是在辦家家酒嗎？這三張桌子，新埔人不會接受，不會有人喜歡這樣，你這樣做不下去。所以其實我們在開店前期發生了蠻大的爭執。 堅持理念个兩姊妹，照等自家腳步，一絲好味緒，實實在在个行向前。在新埔這隻城鎮肚項有當多个百年老屋仔，還過像當多个這兜家廟，同時就在這條和平街个街路項。毋過同時呢，另外一片也恁多年來有緊來緊多个後生人轉到家鄉，在這片來開店仔、叩廟事業，在這片落腳。 後生人吼，有佢个夢想，佢想愛做个事情吼，佢有佢个理想。毋過吼，佢懷抱个理想愛轉去佢个屋下，轉去佢个客家庄。毋過，這隻行政个支持，吼，還有家庭个支持、人際个支持，做得讓佢轉去留在那邊。𠊎講，𠊎也講，這隻客地方創生就愛分後生人轉去，還要留在那邊，還要長時間待在那邊。 實現夢想就對家鄉開始。另外一個新埔後生Cooper，乜係經過同屋下人討論了當久，盡尾決定在屋下樓下開一間當有客家味个咖啡店。 以前𠊎到這兜發現，這兜無一隻做得坐下來食東西打嘴鼓个地方，係。𠊎就想愛到這兜，𠊎屋下樓下做一隻客家風格个咖啡廳。 以前常聽到的是說，中式西吃或者西式中吃來講話，那因為我們是客家風情的餐廳，客家風格的餐廳，所以我們是打造一個新的名詞，是客式西吃。 同屋下變做創業基地，同業伴共下在盡熟个所在開始叩門事業。 頭擺這兜係書店，係𠊎爸爸媽媽做个，係，毋過𠊎想愛到這兜開咖啡店，係，然後所以我就想說把這個空間開放出來，然後給自己，也給新埔在地的人享有這個空間。 這群後生人對家鄉有濃濃个愛，都希望做得對自家出發，同還較多人來分享新埔這隻恁淳樸个客家庄。 一般的人來新埔，會來我們這邊三街六巷九宗祠來做觀光文化，然後也會到新埔市場去逛老市場。然後相較性的話，就是有觀光的人潮，因為我們店家主要就打一個比較復古，然後客家風格，等於大家走一走累了，然後又閒就到這兜喝咖啡，對，食東西。 愛在客庄發展事業，企在腳步，後生人乜定著愛迎接挑戰。 𠊎等戴个地方吼，講係庄下，毋過離大城市也已近，吼，可能30分鐘、1點鐘就會到个，吼。𠊎等做地方面對个係摎大資本仰仔競爭个問題。當多大資本落來，吼，佢有佢當專業个行銷這兜个東西，吼。這客家庄呢，長期以來，𠊎等土地啊、水啊、電啊、後生啊，全部分大城市，吼，搶過去、拿過去，故所這片就無恁多个人才。 創業个路項，同時帶等對家鄉个使命，有緊來緊多後生人勇敢去追求夢想，為自家尋著留在屋下个還較多个可能。